వెల్కమ్ బ్యాక్ టు మై ఛానల్ అంజలి ట్రెండ్స్. ఈ రోజు అయితే చుట్కీ అన్నప్రాసన వీడియోతోనైతే మీ ముందుకు వచ్చేసాను. అదేంటి చుట్కీ అన్నప్రాసన ఎప్పుడో అయితే ఈ వీడియో ఇప్పుడు పెట్టడం అని అనుకుంటున్నారా? చుట్కీ అన్నప్రాసన టైంలో అయితే అప్పటికి మనం ఇంకా యూట్యూబ్ ఛానల్ అనేది స్టార్ట్ చేయలే అనమాట. దాని తర్వాత 6 months బర్త్డే నుంచి అయితే స్టార్ట్ చేశాను. అన్నప్రాసన అనేది 5 months పడ్డాక 6 daysకే చేస్తాం కాబట్టి అప్పటికి ఇంకా ఛానల్ స్టార్ట్ చేయలేదు. దాని తర్వాత ఎన్నోసార్లు పెట్టాలి అనుకుంటున్నాను కానీ మర్చిపోతూ పోస్ట్పోన్ అవుతూ ఇప్పటికీ దానికి టైం కుదిరిందనమాట. ఛానల్లో పెట్టే ప్రతి వీడియో వ్యూస్ కోసం వాచ్ టైం కోసమే కాకుండా కొన్ని గుర్తుండిపోవాలి, ఎన్నేళ్ళకైనా ఇది యూట్యూబ్లో ఉంటే మనం ఎప్పుడైనా చూసుకోవచ్చు అనుకొని కొన్ని వీడియోస్ అయితే నేను పోస్ట్ చేస్తాను. అట్లా చుట్కీ వీడియోస్ మ్యాక్సిమం నేను వ్యూస్ కోసం కాకుండా నా మెమొరీ కోసమే అయితే అన్ని యూట్యూబ్లో షేర్ చేస్తాను. మీరు అబ్జర్వ్ చేసి ఉంటే చుట్కీకి సంబంధించిన స్పెషల్ వీడియోస్ అన్నీ నా ఛానల్లో ఉంటాయి అనమాట. 6 months సెలబ్రేషన్స్ అని, బర్త్డే సాంగ్ అని, ప్రీ బర్త్డే షూట్ అని, బర్త్డే వ్లాగ్, ఫస్ట్ బర్త్డే ఫంక్షన్ వీడియో అనేసి ఇట్లా చాలా అయితే చుట్కీకి సంబంధించి అన్ని మ్యాక్సిమం యూట్యూబ్లో పెట్టాను. బట్ అన్నప్రాసన వీడియో అయితే పెట్టలేదు అనమాట. సో దాన్ని ఎందుకు పెట్టకుండా ఉండాలి, అది కూడా యూట్యూబ్లో ఉంటే ఎప్పటికైనా చూసుకోవచ్చు కదా అని చెప్పేసి ఇప్పటికైతే పోస్ట్ చేస్తున్నాను. చుట్కీ అన్నప్రాసన వచ్చేసి మన కాళేశ్వరం సరస్వతి అమ్మవారి ఆలయంలో అయితే చేశాము. మీలో చాలా మందికి తెలుసు, మా అత్తయ్య వాళ్ళది సూరారం కాళేశ్వరం దగ్గర ఉన్న విలేజ్ అనమాట. సో మేము కాళేశ్వరం టెంపుల్లోనే ఆ ముక్తీశ్వర స్వామి సన్నిధిలో అయితే సింపుల్గా మా ఫ్యామిలీ మెంబర్స్తోనే చేసుకున్నాం అనమాట. పెద్దగా ఫంక్షన్స్ అట్లాంటివి ఏం చేయలేదు. చూసారా చుట్కీ ఏం పట్టుకుందో? ఫస్ట్ అయితే సెతస్కోప్ పట్టుకుంది, దాని తర్వాత వెండి గిన్నె అవన్నీ వెండి ఐటమ్స్ పట్టుకుంది అనమాట. సెతస్కోప్ పట్టుకుందని మా బావ నేను అందరం ఫుల్ హ్యాపీగా అయిపోయాను అనమాట. చూద్దాం పెద్దగా అయిన తర్వాత ఏమవుతుంది అని చెప్పేసి. అప్పటి వరకు అయితే సెతస్కోప్ పట్టుకుందని ఫుల్ ఖుషి అన్నాం అనమాట. దాని తర్వాత మనం పరమాన్నం పెడతాం కదా, వాళ్ళకి మెత్తగా అండింది, దానికి సంబంధించింది అయితే అయ్యగారు కూడా అక్కడ పూజ చేసిన తర్వాత పెడదామని చెప్పేసి అయితే పూజ చేస్తున్నారు. అట్లా పూజ అంతా అయిపోయిన తర్వాత అయితే ఫస్ట్ మా మేనమామ అంటే చుట్కీ వాళ్ళ తాతతోనైతే ఫస్ట్ తినిపించాము. ఇంకా దాని తర్వాత ఇంట్లో ఫ్యామిలీ మెంబర్స్ అందరు కూడా 1 by 1 అందరం తినిపించామన్నమాట. చుట్కీ అయితే అప్పుడు ఎవరం ఎంత పెట్టినా కూడా అసలు తినకుండా బయటికి అట్లా తోసేసిందనమాట. మీ పిల్లలు కూడా ఇట్లా తిన్నారా ఫాస్ట్గా? లేదు అంటే ఇట్లా చుట్కీ లాగా బయటికి తోసేసారా అనేది కామెంట్ బాక్స్లో కామెంట్ చేయండి. అప్పుడే 5 months కాబట్టి తినలేదనమాట. 7th 8th month వరకు కూడా చుట్కీ సరిగ్గా ఏది పెట్టినా తినకపోయేది.
ఆడపిల్లలకి వెంట్రుకలే అందం అంటారు కదా, అది చుట్కీ విషయంలో చాలా అనిపిస్తుంది అనమాట. హెయిర్ ఉన్నప్పుడు మస్తు క్యూట్గా అనిపించేది, గుండె అయిన తర్వాత అంత రౌడీ బేబీ లాగా అనిపిస్తుంది. బాన్ కూడా చుట్కీకి చాలా హెయిర్ ఉండే అనమాట. ఇంకా మళ్ళీ ఎప్పుడు వస్తుందో అంత జుట్టు చూడాలి. ఇకపోతే ఆ రోజైతే చుట్కీ నేను అనుకోకుండా ట్విన్నింగ్ అయితే అయ్యామన్నమాట. నాదైతే పెళ్లి శారీ కట్టుకున్నాను, చుట్కీకి అయితే స్టిచ్ చేయించాను నేనే, కానీ అనుకోలేదు సడన్గా శారీ మ్యాచ్ అయిద్దని. స్టిచ్ చేసిన తర్వాత నేను నా కాసుల పేరుతోనైతే చుట్కీకి అట్లా డ్రెస్ డిజైన్ చేశాను అనమాట నేనే. ఇప్పటికీ ఆ లంగా జాకెట్ చెక్కు చెదరకుండా ఉందన్నమాట. ఇంకా మ్యాచింగ్ థ్రెడ్ బ్యాంగిల్స్ కూడా ఉంటే బాగుంటుందని అది కూడా నేనే చేసేసాను. ఇది చుట్కీ అన్నప్రాసన వీడియో. ఈ వీడియో కనుక నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్ బాయ్.